नमस्ते वेलकम बैक टू अवर चैनल नेनु मी जयश्री इंकोक सूपर हेल्पफुल वीडियो तो मे मुझकोचा सो इयर इधी लास्ट वीडियो अन्ट सो मी अंदर कोसम एपड़ो रिक्वेस्ट चाल मंद जड़वेको चूड़ी सो ई वीडियो इला कदा मेरी वीडियो चूसे टाइम की ऑलरेडी न्यू ईयर लेकिन न्यू ईयर दिन उड़ी सो एडवांस अंदर की हैप्पी न्यू ईयर अंडी मेर विश्स मंजी मंजी विशेस अभी फुलफिल अवाली अरको प्रेजेंटे ना स्किन केर तस्कना जस्ट टू स्टेप स्किन केर अंते ने टोनर अंड फेस क्रीम यूजा इंका स्किन अब्जॉर्ब अवेदन सो स्किन इला ट्वेंटी ट्वेंटी वन नचा यूज स्किन केयर एंड मेकअप प्रोडक्ट्स अंडी एंड कोई टूल्स अन्ट हेयर केयर की स्किन केयर की नेने यूज टूल्स मी तो शेयर सो ना टोटल नचनवी तो शेयर नेने यूज मंची रिजल्ट वे इंदो चूपान सो मेक हेल्प कदा अंड इलांट वीडियो चूड्ड चाल मंदी इंट्रस्ट उ सो अंकने षेर चेक वीडियो स्टार्ट अं वीडियो को लेंथ एक्विदी एंकं 2021 इयर मोतलो ने यूज मोतम षेर चेयर कदा सो कोई एक्व प्रोडक्ट्स उ प्रति दागरी नीतो षेर चेयर काबी लेंथी सो इन केस मेरना फर्स्ट टाइम मैं चैनल ने चूसते इंका मैं चैनल की सब्सक्राइब चेसते मैं मैं स्किन स्किन केयर हेयर केयर एंड मेकअप रिलेटेड प्रोडक्ट्स का रिव्यूस का अलगे वीडियोस कोसम मैं चैनल ने मिस अवक सब्सक्राइब चेसुकोंडी एंड पक्कने उन्न बेल आइकन क्लिक चेयडम मर्चिपोवद्दु सो इपड़े मैं स्टार्ट नीन फस्टे स्किन केर तो स्टार्ट स्किन केर नैन मन एलाइए प्रासेस फाता स्टेप फाता आ प्रासेस षेर ओके फस्ट नीतो षेर चेयर फेस वाशी ऐक्चुअली फेस वाशेस नलरेडी वीडियो षेर चसा त्री फेस वाशेस बचनाई फेस वाशेसर की डर्म डॉक् डर्म डॉक् बच्ची फोमिंग फेस वाशन ऐक्नी वाली चला बहुत सैलसिलिक ऐसीड सूपर उ अं प्रेजेंट ना दर लेसान टू बॉटल्स अंड इन यूज मामा अर्थ विटामिन सी यूज चला बहुत अभी ने अंत मुझे यूजेदा इध चला बहुत अंडर नूज स्टार्टे मामा अर्थ चाकोल फेस वाश यूज चला बहुत ऐक्नी स्किन उन्नटते लेदे एक्सेस ऑयल डर्ट यह फेस वाश चाला पे पिक्स ऐडान ऐक्चुअल फेस वाशेस प्रेजेंट ना दर लेवन अंड नैन प्रेजेंट यूज फेस वाश कंडीशन चला दारण बॉटल चूप्चे अंत अंदर ले सो अंक ना बॉटल ऐडले अंड थर्ड थिंग वेसर की ना बच्ची एमकेफेन फेस वाशी एमकेफेन फेस वाशे सूपर गुटी बोथ बॉयस अंड गर्ल्स यूज चयु एमकेफेन बोथ बॉयस अंड गर्ल्स यूज चयु मामा अर्थ अंत बोथ जेंडर्स वालू यूज चयन यूज चयु अंड फाइनल नचिंद नच्चे चपाल सेटाफिल फेस वाशन अदे लांग टाइम यूज मरी सेंसिटिव नोज दर ब्लैक हेड्स व्हाइट हेड्स अला वैचि बट स्किन अच्छे चाल चला बहुत सो ई फोर फेस वाशेस ने यूजा वावलो उप्टन फेस वाश यूजा अभी बहुत का दाकना मामा अर्थ विटामिन सी फेस वाश चाला पनचे सो मेरे फेस वाशेस अभी फेस वाश तरह ई मीन क्लेंजिंग तरह टोनर वेल्पाली सो एक्व टोनर्स एम ले त्री टोनर्स उन्ई टोनर्स षेर चस्ता फर्स्ट नैन एक्वज टोनर इधी इदे सैकंड बॉटल इध चाल वरक आई गुड वाइब्स नीचे रईस टोनर अन्ट इधी चला चला बहुत सूपर गुंटे ट्रई चेयर तपक ट्रई चयु अंड सेकेंड टोनर वेसर की इध नैन गुड वाइब्स नीचे पोमोग्रानेट टोनर इधी सो ई टू टोनर्स एंडे गुड वाइब्स नीचे नैन यूजी अंड लास्ट अंड फाइनल टोनर वेसर की आई कंट्रोल टोनर अंडी
డర్మ్ డాగ్ బ్రాండ్ నుంచి నేను యూజ్ చేశాను. ఇది కూడా చాలా బాగుంటుంది. మీకు ఆయిలీ స్కిన్ ఉన్నా లేదంటే అనీవెన్ స్కిన్ టోన్ ఉంటుంది, కాంబినేషన్ స్కిన్ ఉంటుంది కదా చాలా మందికి, టీ జోన్లో ఆయిలీ ఉంటుంది, అలాంటి వాళ్ళకి కూడా ఇది చాలా బాగా పనిచేస్తుంది. సో మీరు ఎవరైనా ట్రై చేయాలంటే ట్రై చేయొచ్చు. సో ఫేస్ వాష్ చేయగానే సీరం అప్లై చేసుకోవాలి కదా, సెకండ్ స్టెప్ సీరం యూజ్ చేయాలి మనం. సీరం యూజ్ చేసే అలవాటు ఉంటే ఖచ్చితంగా యూజ్ చేయండి. నాకు ఇక్కడ నేను పర్టిక్యులర్గా ఏంటంటే 4 సీరమ్స్ చూపించబోతున్నాను. ఈ ఇయర్ మొత్తం నాకు బాగా నచ్చినాయి. ఫస్ట్ వచ్చేసరికి డర్మాకో నుంచి అండి. ఈ బ్రాండ్లో నేను ఈ ఇయర్లో 2 సీరమ్స్ యూజ్ చేశాను. ఈ 2 సీరమ్స్ కూడా చాలా బాగున్నాయి. ఇందులో ఫస్ట్ సీరం వచ్చేసరికి విటమిన్ సి సీరం. మీకు కనుక యాక్నీ ప్రాబ్లం ఉన్నా లేదంటే యాక్నీ వచ్చేసి మార్క్స్ పడతాయి, కొంతమందికి సన్ ట్యాన్ ఉంటుంది, అనీవెన్ స్కిన్ టోన్ ఉంటుంది కదా, అలాంటి వాళ్ళు విటమిన్ సి సీరం యూజ్ చేయొచ్చు. స్పాట్స్ అనేవి రెడ్యూస్ అవుతాయి. చాలా బాగుంటుంది ఈ సీరం కూడా. అండ్ నెక్స్ట్ ఇందులో నేను యూజ్ చేసింది 10% నయాసినమైడ్ సీరం అండి. ఇదేంటంటే పర్టిక్యులర్గా యాక్నీ స్కిన్ వాళ్ళకి, నాకు యాక్నీ వచ్చినప్పుడు నేను తీసుకున్నాను అనమాట, మంచి రిజల్ట్ ఇచ్చింది. అండ్ అయ్యయ్యో ఇది పద్దాక పడిపోతుంది. అండ్ ఇదేంటంటే యాక్నీ ప్రోన్ స్కిన్ వాళ్ళకి చాలా బాగా పనిచేస్తుంది. మీలో ఎవరైనా ట్రై చేయాలంటే, మీకు ఓన్లీ యాక్నీ ఉంది అనుకునే వాళ్ళు నయాసినమైడ్ సీరం యూజ్ చేయొచ్చు డర్మాకో నుంచి, లేదంటే ఈ రెండింటిలో ఏదైనా బాగా పనిచేసింది. నెక్స్ట్ నేను గుడ్ వైబ్స్ నుంచి ఒక్క సీరమే యూజ్ చేశాను ఈ ఇయర్. సో ఈ ఒక్క సీరం ఏంటి అంటే అలోవెరా సీరం అనమాట. ఇది కూడా కొంచెమే ఉంది, లాస్ట్లో ఎంతో కొంచెం ఉంది, చాలా బాగుంటుంది. ఇది వైట్ కలర్లో ఉంటుంది అనమాట. ఈ సీరం ఏంటంటే మనకి అఫోర్డబుల్ రేంజ్లో వస్తాయి. డర్మాకో గుడ్ వైబ్స్ సీరమ్స్ అన్నీ మనకి అఫోర్డబుల్ రేంజ్లోనే ఉంటాయి. ఈ సీరం చాలా బాగుంటుందండి, మాయిశ్చరైజింగ్ ఇవ్వటానికి, మనకి ఒక ఫ్రెష్ లుక్ తీసుకురావడానికి స్కిన్లో బాగా హెల్ప్ అవుతుంది ఇది. సో నేను యూజ్ చేసింది అయితే అలోవెరా. ఈ ఇయర్ ఎక్కువగా యూజ్ చేశాను. లాస్ట్ ఇయర్ అయితే గుడ్ వైబ్స్ నుంచి చాలా సీరమ్స్ యూజ్ చేశాను. చాలా బాగుంటాయి సీరమ్స్, అయితే ప్రైస్ కూడా తక్కువ ప్రైస్కే వస్తాయి. అండ్ లాస్ట్ అండ్ ఫైనల్ నేను ఎక్కువసార్లు యూజ్ చేసి ఎక్కువసార్లు వీడియోలో చెప్పిన సీరం అనమాట, మామా ఎర్త్ ఉప్టన్ సీరం ఇది. ఓ మై గాడ్, నేనైతే ఎక్స్పెక్ట్ చేయలేదండి మామా ఎర్త్లో ఇంత మంచి సీరం ఉంటుందని. ఈ సీరం నేను రిపీటెడ్గా పర్చేస్ చేశాను, 2 times యూజ్ చేశాను. ఇది సెకండ్ బాటిల్ అయిపోయింది కూడా, లాస్ట్లో కొంచెం ఉంది. ఉప్టన్ ఫేస్ సీరం ఇది. ఇందులో ఏంటంటే టర్మరిక్ అలాగే సాఫ్రాన్ ఉంటాయి. సో సూపర్గా ఉంటాయి అనమాట. అండ్ ఒక విషయం చెప్పాలనుకుంటున్నానండి, చాలా తక్కువ మంది అడుగుతారు మన సబ్స్క్రైబర్స్లో, ఎందుకంటే నేను జెన్యున్గా చెప్పేస్తానని మన సబ్స్క్రైబర్స్కి తెలుసు. ఫస్ట్ టైం చూసేవాళ్ళు కానీ అలాంటి వాళ్ళు అడుగుతారు, అక్క మీకు బ్రాండ్ పంపిస్తారు కాబట్టి బాగుందని చెప్తున్నారా అని. చాలా తక్కువ క్వశ్చన్ వస్తుంది నాకు ఇది, కానీ నేను మీకు ఆన్సర్ చేయాలని అనుకుంటున్నాను. ఒక విషయం అండి, బ్రాండ్ పంపించింది అనుకోండి మనం యూజ్ చేస్తాం, ఎవరైనా కానీ, ఏ యూట్యూబర్ అయినా ఏ ఇన్ఫ్లుయెన్సర్ అయినా కానీ యూజ్ చేసినాకే రివ్యూ చెప్తారు. అండ్ ఇంకొక విషయం గుర్తుంచుకోండి, వాళ్ళు నచ్చితేనే సెకండ్ టైం వాళ్ళ మనీ పెట్టి పర్చేస్ చేసుకుంటారు. అంతేగాని ఒక్కసారి పంపించిన బ్రాండ్ నాకు ఇది నచ్చింది మళ్ళీ పంపించండి అంటే వాళ్ళు పంపించరు. సో ఈ విషయం గుర్తుంచుకోండి. నేనేంటంటే కొంచెం ట్రాన్స్పరెంట్గా చెప్పేస్తాను మన సబ్స్క్రైబర్స్కి, అలానే ఇది కూడా షేర్ చేస్తున్నాను. సో ఇది అయితే నాకు బాగా నచ్చిందండి ఉప్టన్ రేంజ్లోంచి, చాలా బాగుంది సీరం. మీరు ఎవరైనా ట్రై చేయాలంటే తప్పకుండా ట్రై చేయండి, సూపర్గా ఉంటుంది. దీని నెక్స్ట్ వచ్చేసరికి నేను ఈ ఇయర్ కూడా ఇది యాడ్ చేద్దాం అనుకుంటున్నాను. ఇది వచ్చేసరికి లారియల్ మైక్రో ఎసెన్స్ అండి. ఇదేంటంటే నాకు బాగా నచ్చింది, కాకపోతే మినియేచర్ అనమాట ఇది, చిన్న బాటిల్ అనమాట. పెద్ద బాటిల్స్ నేను ఎప్పుడు యూజ్ చేయలేదు, చిన్న బాటిల్సే 3 bottles యూజ్ చేశాను. చాలా బాగుంటాయి, ఎందుకంటే పర్టిక్యులర్గా ఇది పాకెట్ ఫ్రెండ్లీగా ఉంటుంది, మనం ట్రావెలింగ్ చేసేటప్పుడు ఎక్కువగా యూజ్ చేస్తాను నేను. ఈ బాటిల్స్ ఏంటంటే మనకి గ్లాస్ బాటిల్స్ వస్తాయి, విటమిన్ సి సీరం కానీ లేదంటే ఏ సీరం బాటిల్స్ అయినా గ్లాస్ బాటిల్స్ వస్తాయి కదా, ట్రావెలింగ్లో మనం ఎంత జాగ్రత్తగా ఉన్నా పగిలిపోతాయి కదా. సో అందుకని ట్రావెలింగ్లో మాత్రం యూజ్ చేయడానికి నేను ఇది యూజ్ చేస్తాను. క్రిస్టల్ మైక్రో ఎసెన్స్ చాలా బాగుంటుంది, జస్ట్ 2-3 drops సరిపోతుంది స్కిన్ మొత్తం మాయిశ్చరైజింగ్ అవ్వడానికి, బాగుంటుంది. ఫేస్ క్రీమ్స్లోకి వెళ్ళిపోదాం. ఫేస్ క్రీమ్స్కి వచ్చేసరికి ఫేస్ క్రీమ్ ఆర్ మాయిశ్చరైజర్ మీరు ఏదైనా చెప్పొచ్చు. ఫేస్ క్రీమ్స్లోకి వచ్చేసరికి నాకు బాగా నచ్చిన ఫేస్ క్రీమ్స్ ఈ ఇయర్లో నేను ఎక్కువగా యూజ్ చేసింది, ఇంకా యూజ్ చేస్తుంది కూడా, 3 ఉన్నాయండి. ఇది కూడా నేను యూజ్ చేయడానికి స్టార్ట్ చేసినప్పుడు ఫస్ట్లో యూజ్ చేసింది, నేను స్టార్టింగ్లో యూజ్ చేసింది ఇదండి. ఇది కూడా డర్మ్ డాక్ నుంచే, ఇందులో ఎలాంటి స్పాన్సర్స్ లేవు, ఎలాంటి బ్రాండ్ మీద ఇష్టంతో చెప్పినవి ఏమి లేవు, అన్నీ నాకు నచ్చినవే చెప్తున్నాను.
డర్మ్ డాక్ నుంచి అనమాట. ఇది ఇదేంటంటే ఓన్లీ డే క్రీమ్ అనమాట, డే టైం మాత్రమే యూజ్ చేయాలి. ఇది మనకి లైట్ వెయిట్ ఉంటుంది ఫార్ములా, అండ్ ఇందులో విటమిన్ ఈ ఉంటుందండి. మన స్కిన్ని స్మూత్ చేయడానికి, ప్లంప్గా చేయడానికి బాగా పనిచేస్తుంది ఇది. సో మీ స్కిన్ హెల్దీగా ఉండాలి అనుకుంటే ఇది యూజ్ చేయొచ్చు. జెల్ బేస్ ఇది, ఇలా ఉంటుంది. సో ఇది నా సెకండ్ బాటిల్ అనమాట. ఇది తీసుకొచ్చిన తర్వాత ఏంటంటే నేను మధ్య మధ్యలో యూజ్ చేస్తున్నాను కానీ ఎక్కువ యూజ్ చేయట్లేదు. ఫస్ట్ బాటిల్ అయితే కంప్లీట్గా యూజ్ చేసేసాను. చాలా బాగుంటుంది, లైట్ వెయిట్గా ఉంటుంది. మీరు ట్రై చేయాలంటే తప్పకుండా ట్రై చేయండి. అండ్ ఇది కాకోకుండా ఇంకొక టూ మాయిశ్చరైజర్స్ నేను చాలా చాలా ఇష్టంగా యూజ్ చేస్తున్నాను ప్రెజెంట్ కూడా. అందులో ఫస్ట్ నేను తీసుకున్నది ఇదనమాట, సింపుల్ బ్రాండ్ నుంచి. ఓ మై గాడ్, ఇదైతే ఎంత బాగుంటుందో, చాలా బాగుంటుంది. లైట్ మాయిశ్చరైజర్ అండి. ఇందులో ఎస్పీఎఫ్ కూడా ఉంటుంది, అండ్ ఎస్పీఎఫ్ 15 ఉంటుంది, ఎక్కువేమి ఉండదు, ఎస్పీఎఫ్ 15 ఉంటుంది. అండ్ యూవీఏ అండ్ యూవీబీ నుంచి కూడా ప్రొటెక్షన్ ఉంటుంది అనమాట. ఇది మనకి ఏంటంటే సూపర్ స్మూత్ స్కిన్ ఇవ్వటానికి, మంచిగా మాయిశ్చరైజింగ్ డే మొత్తం ఉంచడానికి బాగా పనిచేస్తుంది, సింపుల్ బ్రాండ్ నుంచి. అండ్ నెక్స్ట్ వచ్చేసరికి సెటఫిల్ మాయిశ్చరైజింగ్ క్రీమ్ అండి. ఇదైతే నాకు చాలా నచ్చింది, ఈ రోజు కూడా నేను అదే అప్లై చేసుకున్నాను. కరెంట్ నేను యూజ్ చేస్తుంది ఇదే, చాలా తక్కువ క్వాంటిటీ సరిపోతుంది, మనకి మాయిశ్చరైజింగ్ ఇవ్వడానికి బాగా పనిచేస్తుంది, డే మొత్తం మాయిశ్చరైజింగ్గా ఉంచుతుంది. ఎస్పెషలీ ఇది నేను ఐ ఏరియాలో అప్లై చేసుకున్నప్పుడు నాకు మంచి మాయిశ్చరైజింగ్ ఇస్తుంది. నేను మీకు ఆల్రెడీ చాలాసార్లు చెప్పాను, మన ఓల్డ్ సబ్స్క్రైబర్స్ అయితే తెలుసు. సో నా మెయిన్ ప్రాబ్లం ఏంటంటే అండర్ ఐ అండ్ ఐ ఏరియా మొత్తం డ్రై అయిపోతుంటుంది త్వరగా. సో అందుకని నేను ఎక్కువ ఐ క్రీమ్స్ కానీ ఎక్కువ మాయిశ్చరైజర్స్ యూజ్ చేస్తూ ఉంటాను. ఈ మాయిశ్చరైజర్ అయితే నాకు చాలా చాలా నచ్చిందండి, సెటఫిల్ మాయిశ్చరైజర్ ఇది. ఈ సెటఫిల్ అండ్ సింపుల్ రెండు ఈక్వల్ అంటే సిమిలర్గానే అనిపిస్తే కొంచెం, కాకపోతే ఇందులో ఎస్పీఎఫ్ ఉంటుంది, ఓన్లీ డే టైం యూజ్ చేయాలి. ఇదైతే డే అండ్ నైట్ యూజ్ చేస్తున్నాను నేను. అండ్ రెండు కూడా స్మూత్గా ఉంటాయండి, ఫినిషింగ్ చాలా బాగుంటుంది, లాంగ్ లాస్టింగ్గా ఉంటాయి, క్రీమీగా ఉంటాయి అన్నమాట. మనకేంటంటే ఆయిలీగా అనిపించదు, జస్ట్ మాయిశ్చరైజింగ్గా ఉంటుంది. ఆయిలీ ఆయిలీగా అనిపిస్తే మనకి చిరాకు అనిపిస్తుంది డే మొత్తం, బట్ ఇవి అలా కాకోకుండా జస్ట్ మాయిశ్చరైజింగ్గా ఉంటాయి అనమాట. ఇప్పుడు నా ఫేస్ మీరు అబ్జర్వ్ చేసినట్టయితే మీకు తెలుస్తుంది, ఆయిలీగా అయితే ఏమి ఉండదు, జస్ట్ మాయిశ్చరైజింగ్గా ఉంటుంది, షైనింగ్గా ఉంటుంది అనమాట. అలా కావాలనుకునే వాళ్ళు ట్రై చేయొచ్చు, చాలా బాగుంటాయి. రెండు కొంచెం అటు ఇటుగా సేమ్ రేంజ్లో ఉంటాయండి, ప్రైస్ రేంజ్ కూడా. సో మీరు ఎవరైనా ట్రై చేయాలంటే ట్రై చేసుకోండి. అండ్ నైట్ క్రీమ్కి వచ్చేసరికి నేను ప్రిఫర్ చేయడానికి ఆల్రెడీ చెప్పాను కదా, ఇదైనా యూజ్ చేయొచ్చు, సెటఫిల్ అయినా యూజ్ చేస్తున్నాను. అది కాకుండా పర్టిక్యులర్ నైట్ క్రీమ్ అంటే నేను మామా ఎర్త్ నుంచి యూజ్ చేస్తున్నానండి, ఉప్టన్ నైట్ క్రీమ్. ఇది చాలా బాగుంటుంది, ఇది కూడా క్రీమీ బేస్డ్ అనమాట. మీ టర్మరిక్ అండ్ సాఫ్రాన్ ఉంటాయి, సూపర్గా ఉంటుంది. సో మామా ఎర్త్లో నేను నైట్ క్రీమ్ ఇది ప్రిఫర్ చేస్తాను. నైట్ క్రీమ్ కాకోకుండా నేను ఎప్పుడైనా నైట్ క్రీమ్ స్కిప్ చేసేసి స్లీపింగ్ మాస్క్ యూజ్ చేస్తాను. స్లీపింగ్ మాస్క్ అయితే నాకు చాలా ఇష్టం అండి. సో స్లీపింగ్ మాస్క్ వచ్చేసరికి నేను ఎక్కువగా యూజ్ చేస్తుంది గుడ్ వైబ్స్ నుంచే, ఎందుకంటే ప్రైస్ మనకి రేంజ్ చాలా వరకు అఫోర్డబుల్గా ఉంటాయి గుడ్ వైబ్స్ ప్రొడక్ట్స్, అండ్ మంచి బెనిఫిట్స్ ఇస్తాయి అన్నమాట, రిజల్ట్ కూడా చాలా బాగుంటుంది. సో నేను యూజ్ చేస్తుంది ఇది. ఇదేంటంటే పపాయా స్లీపింగ్ మాస్క్ అండి. ఇందులోనే నేను ఇంకొక స్లీపింగ్ మాస్క్ కూడా యూజ్ చేశాను, బెర్రీ సంథింగ్ ఏదో బెర్రీ వస్తుంది, చాలా బాగుంటుంది అది కూడా. ఇప్పుడైతే నేను యూజ్ చేస్తుంది ఇది. ఇదేంటంటే స్లీపింగ్ మాస్క్ యూజ్ చేసినప్పుడు నేను ఇంకా నైట్ క్రీమ్ ఏమి యూజ్ చేయను. స్లీపింగ్ మాస్క్ మనం జస్ట్ అప్లై చేసుకుని నైట్ అంతా అలా ఉంచేయచ్చు. సో మనకు ఒక లేయర్ లాగా అనమాట, మంచి స్కిన్కి మంచి మాయిశ్చరైజింగ్ కావాలనుకుంటే ఇలా స్లీపింగ్ మాస్క్ యూజ్ చేయొచ్చు. ఆయిలీ స్కిన్ వాళ్ళు కూడా యూజ్ చేయొచ్చు అండి, ఎలాంటి ప్రాబ్లం ఉండదు. స్కిన్ కేర్లో ఇంకా లాస్ట్ అండ్ ఫైనల్ అండ్ ఇంపార్టెంట్ థింగ్, అంత స్కిన్ కేర్ అయిపోయాక పైన అది అప్లై చేస్తేనే మీకు స్కిన్ కేర్ మొత్తం కంప్లీట్ అయినట్టు, అదే సన్స్క్రీన్ అనమాట. సన్స్క్రీన్స్లో నాకు బాగా నచ్చి 2021లో ఎక్కువగా యూజ్ చేసిన సన్స్క్రీన్ న్యూట్రిజీనా సన్స్క్రీన్ అండి, ఐ టచ్ సన్స్క్రీన్ అనమాట. మనకి ఇది అప్లై చేసినప్పుడు ఏంటంటే అస్సలు ఏముండదు, అంటే మనం ఏదో పెద్ద లేయర్ అప్లై చేసినట్టు అనిపించదు, చాలా స్మూత్గా ఉంటుంది. అండ్ డే మొత్తం అదే స్మూత్నింగ్ గ్లోయింగ్ అనేది అలానే ఉంటుంది, ఈజీగా అనిపించుకోకుండా మనకి న్యాచురల్ స్కిన్ ఎలా ఉంటుందో అలానే ఉంటుంది అనమాట. ఎవ్రీడేకి సూపర్ అని చెప్పొచ్చు. అండ్ ఎస్పీఎఫ్ 50+ ఉంటుందండి, యూవీఏ యూవీబీ ప్రొటెక్షన్ ఉంటుంది. ఎవరైనా మంచి సన్స్క్రీన్ తీసుకోవాలి అనుకుంటే మాత్రం ఇది ట్రై చేయొచ్చు, చాలా బాగుంటుంది.
సో మీరు కూడా ట్రై చేయండి. అండ్ సన్స్క్రీన్తో ఇక్కడితో సన్స్క్రీన్స్ కానీ స్కిన్ కేర్ మొత్తం అయిపోయింది. ఇంకొక ప్రొడక్ట్ చూపించబోతున్నాను, ఇది వచ్చేసరికి ఆల్ప్స్ గుడ్నెస్ నుంచి అండి. ఆల్ప్స్ గుడ్నెస్లో రోజ్ వాటర్ అనమాట. ఈ రోజ్ వాటర్ నేను ఎన్ని బాటిల్స్ యూజ్ చేశాను అసలు కౌంట్ కూడా చేసుకోలేదు. చాలా బాగుంటుంది. మీకు ఏదైనా డిఐవైస్ చూపించేటప్పుడు రోజ్ వాటర్ యాడ్ చేయాలన్నప్పుడు నేను ఎక్కువగా ఇదే యూజ్ చేస్తాను, లేదంటే హోమ్ మేడ్ రోజ్ వాటర్ యూజ్ చేస్తాను. ఇదైతే చాలా బాగుంటుంది. ఈ రోజ్ వాటర్ ఎవరైనా ట్రై చేయాలంటే తప్పకుండా ట్రై చేయండి. ఇందులో స్మాల్ బాటిల్స్ వస్తాయి అండ్ ఇందులోనే ఇంకా పెద్ద బాటిల్స్ కూడా వస్తాయి. మీరు ఏది కావాలంటే అది ట్రై చేయొచ్చు. నేను చాలా బాటిల్స్ యూజ్ చేశాను. ప్రజెంట్ అయితే నా దగ్గర ఉంది ఇది, అందుకని చూపిస్తున్నాను. నెక్స్ట్ నేను ఐ క్రీమ్ చూపిద్దాం అనుకుంటున్నాను, ఎందుకంటే ఐ క్రీమ్ నాకు చాలా చాలా ఇంపార్టెంట్ అండి. హోమ్ డాక్ నుంచి ఇది. ఈ ఐ క్రీమ్ చాలా బాగుంటుంది. నేను లాస్ట్ ఇయర్ నుంచి అనుకుంటా యూజ్ చేస్తూనే ఉన్నాను. సూపర్గా ఉంటుంది. ఇది అయిపోయింది. నా దగ్గర ఇంకొక బాటిల్ కూడా ఇంకొకటి కూడా ఉంచుకున్నాను ప్యాకింగ్ అలా అనమాట, ఎందుకంటే నాకు కంటిన్యూగా ఇది యూజ్ చేస్తేనే నైట్ టైం ప్రశాంతంగా ఉంటుంది, ఐస్ ఇరిటేటింగ్గా అనిపించుకోకుండా ఉంటాయి. నాకు ఐ చుట్టూ ఉన్న స్కిన్ అనేది కొంచెం ఇరిటేటింగ్ లేకుండా స్మూత్గా ఉండటానికి బాగుంటుంది. ఇక్కడ రోల్ ఆన్ కూడా వస్తుంది అనమాట, మనం అప్లై చేసుకున్నప్పుడు కూడా చాలా బాగుంటుంది. నేను మీకు ఇది పర్టికులర్గా చూపించాను కూడా, స్కిన్ కేర్లో చూపించినట్టున్నాను. మీలో చాలామంది కూడా ట్రై చేశారు, బాగుందన్నారు. సో రిలేటెడ్ కేర్ ప్రొడక్ట్స్లో అదొకటి కంపల్సరీ అని చెప్పొచ్చు. నెక్స్ట్ వచ్చేసరికి హ్యాండ్స్కి అండి. నేనైతే హ్యాండ్ క్రీమ్ ఎక్కువగా యూజ్ చేస్తాను, నా హ్యాండ్స్ వెంటనే డ్రై అయిపోతూ ఉంటాయి అన్నమాట. చేసేది ఇది. ఈ క్రీమ్ అయితే చాలా బాగుంటుంది, గుడ్ వైబ్స్ నుంచి కాఫీ అండి. ఇందులో ఇంకా చాలా వేరియంట్స్ కూడా ఉన్నాయి, బట్ నాకు కాఫీ వన్ చాలా నచ్చింది. ఇది కాకోకుండా నాకు వాసిలిన్ హ్యాండ్ క్రీమ్ కూడా నచ్చిందండి, దానికన్నా ఇదైతే కొంచెం స్మెల్ కూడా చాలా చాలా నచ్చిందనమాట. ఈ టూ హ్యాండ్ క్రీమ్స్ ఎక్కువ యూజ్ చేశాను. సో హ్యాండ్ క్రీమ్స్ గురించి చెప్తున్నాను కాబట్టి ఫుట్ క్రీమ్ కూడా చెప్పాలనుకుంటున్నాను. చాలామంది ఏంటంటే పాదాలకి కేర్ తీసుకోవడం మర్చిపోతారు, నేను కూడా మర్చిపోతూ ఉంటాను. మళ్ళీ అవి పగిలిపోయో మంటలు పుడుతూనో లేదా డ్రై అయిపోయినప్పుడు గుర్తొచ్చి మళ్ళీ యూజ్ చేస్తూ ఉంటాను అనమాట. అలా కాకుండా మనకి రెగ్యులర్గా కేర్ తీసుకుంటున్నాం అనుకోండి, మనకి ప్రాపర్గా స్కిన్ ఎలా ఉందో, బాడీ స్కిన్ ఎలా ఉందో, మనకి ఫీట్ కూడా అలానే నీట్గా ఉంటాయి అనమాట. సో దానికోసం నేను యూజ్ చేసింది ప్లమ్ నుంచి. ఇదేంటంటే మినియేచర్ ప్యాకింగ్ అనమాట, చిన్నది. సో శాంపుల్ వర్షన్ అని కూడా అనొచ్చు. సో చాలా చాలా బాగుంది ఇది. మీరు ఎవరైనా ట్రై చేయాలంటే ఫస్ట్ చిన్నది తీసుకొని ట్రై చేయండి, నచ్చితే పెద్దది తీసుకోండి. సూపర్గా ఉంది ఇది. ఏంటంటే అది కూడా స్మూత్గా ఉండటానికి ఈ క్రీమ్ హెల్ప్ అవుతుంది. సో ఇక్కడితో అయితే క్రీమ్స్ అయిపోయినాయి. నేను ఏంటంటే ఒక స్క్రబ్ చూపించబోతున్నాను. స్క్రబ్ నేను ఎక్కువగా ఈ ఇయర్ యూజ్ చేసింది, ఇది ఒక్క స్క్రబ్బే అనమాట. అండ్ హోమ్ మేడ్ స్క్రబ్స్ యూజ్ చేశారనుకోండి, ఎంకెఫెన్ నుంచి ఫేస్ స్క్రబ్, ఇది చాలా బాగుంటుంది, కాఫీ ఫేస్ స్క్రబ్. మీరు ఎవరైనా ట్రై చేయాలంటే తప్పకుండా ట్రై చేయొచ్చు. నెక్స్ట్ బాడీ స్క్రబ్ చూపిద్దాం అనుకుంటున్నాను. బాడీ స్క్రబ్ నాకు బాగా నచ్చింది, ప్లమ్ బాడీ స్క్రబ్ అండి. ఇది చాలా బాగుంటుంది, నేను లాస్ట్ ఇయర్ నుంచి యూజ్ చేస్తూనే ఉన్నాను. ఈ స్క్రబ్ చాలా బాగుంటుంది. నాకు ఇష్టమైనది వచ్చేసరికి వెనీలా అనమాట, ఇది నేను ఎక్కువగా యూజ్ చేస్తాను. ఎక్కువగా యూజ్ చేసేది లిప్ బామ్ అండి. లిప్ బామ్స్లో నేను ఎక్కువగా యూజ్ చేసేది బడ్జెట్ ఫ్రెండ్లీలో ఉండేది లిప్ బామ్. బయోటిక్లోనే చాలా లిప్ బామ్స్ అవైలబుల్లో ఉంటాయి, బట్ నేను ఎక్కువగా యూజ్ చేసేది బయో ఫ్రూట్ అని చెప్పాను ఉంటుంది. ఇది ఎక్కువగా యూజ్ చేస్తాను. కొంచెం టింట్ ఉంటుంది అనమాట, దీనిలో కలర్ కూడా ఉంటుంది, బాగుంటుంది. నెక్స్ట్ వచ్చేసరికి ఫేస్ మాస్క్ అండి. ఫేస్ మాస్క్లో ఈ ఇయర్ నేను ఎక్కువగా యూజ్ చేసిన ఫేస్ మాస్క్ మామా ఎర్త్ C3 ఫేస్ మాస్క్ అనమాట. ఇది చాకోల్ ఫేస్ మాస్క్, సూపర్గా ఉంటుంది. మీకు యాక్నీ స్కిన్ ఉన్నా, డ్రై స్కిన్ ఉన్నా, లేదంటే డల్గా ఉన్నా, మీ స్కిన్ ఆయిలీ ఎక్కువ ఆయిలీగా ఉన్నా, ఎలాంటి స్కిన్ టైప్ వల్లైనా యూజ్ చేయొచ్చు ఇది. మీకు కనుక పింపుల్స్ వస్తున్నాయి, స్టార్ట్ అయ్యింది అని తెలిసినప్పుడు వెంటనే యూజ్ చేయండి, కంట్రోల్ అయిపోతుంది, చాలా బాగుంటుంది. బాత్ సాల్ట్ అండి. బాత్ సాల్ట్స్ అనేవి మనం యూజ్ చేయడం ఏంటంటే బాడీ పెయిన్స్ కానీ, లేదంటే చాలామందికి పాదాల నొప్పులు అలా వస్తాయి కదా, అండ్ రిలాక్సేషన్ కోసం యూజ్ చేస్తామన్నమాట బాత్ సాల్ట్స్. నేను యూజ్ చేసింది బాడీ క్యూపిట్ నుంచి. ఈ బాడీ క్యూపిట్ అనేది వావ్ బ్రాండ్ వాళ్ళదే, సో ఉంటుంది. మీరు ఎవరైనా ట్రై చేయాలంటే ట్రై చేయొచ్చు. జస్ట్ మీరు బాత్ చేసేటప్పుడు ఆ బకెట్లో వాటర్ వదులుకున్నాక కొంచెం జస్ట్ 1 స్పూన్ అందులో వేసేసుకున్నాను అనుకోండి బాత్ సాల్ట్, అది డిజాల్వ్ అవ్వగానే స్నానం చేసేస్తే మనకి ఆ పెయిన్ కానీ కొంచెం రిలీఫ్ అవ్వటానికి బాగుంటుంది. అదే మీకు పాదాలు ఎక్కువ నొప్పి పుడుతున్నాయి అనుకునే వాళ్ళు, కాళ్ళు ఎక్కువ నొప్పి పుడుతున్నాయి అనుకునే వాళ్ళు కొంచెం టబ్లో వాటర్ పోసేసుకుని ఇది వేసుకుని మీరు కాళ్ళు అందులో పెట్టుకుంటే రిలీఫ్ వచ్చేస్తుంది. నేను యూజ్ చేస్తున్నానండి క్లోవియా బొటానికా నుంచి. ఇందులో నేను 2 యూజ్ చేశాను, చాలా బాగుంటాయి. డీప్ హైడ్రేటింగ్ బాడీ వాష్, ఇది చాలా బాగుంటుంది. నెక్స్ట్ బాడీ లోషన్స్ అండి. బాడీ లోషన్స్లో నేను 2
టూ ఎక్కువగా యూజ్ చేశాను. వాటిలో ఫస్ట్ వచ్చేసరికి మామా ఎర్త్ విటమిన్ సి బాడీ లోషన్, ఇందులోనే ఉప్టన్ రేంజ్ కూడా ఉంది, అది బాగుంటుంది. విటమిన్ సి అయితే నేను ఎక్కువగా యూజ్ చేశాను అందుకని చెప్తున్నాను, లైట్ వెయిట్గా ఉంటుందండి, సో సూపర్గా ఉంటుంది. ఉప్టన్ ఏంటంటే మనకి డ్రై స్కిన్ వాళ్ళకి బాగుంటుంది. ఏంటంటే గుడ్ వైబ్స్లో గ్రీన్ టీ బాడీ లోషన్, ఇది సెకండ్ బాటిల్ అనమాట, ఇందులోనే చిన్నది తెప్పించుకున్నాను ఈసారి. సో నెక్స్ట్ ఇదన్నమాట, ఇది స్మెల్ కూడా చాలా బాగుంటుంది. సో ఇక్కడితో అయితే స్కిన్ కేర్ మొత్తం కంప్లీట్ అయిపోయింది. నెక్స్ట్ నేను మీకు